ที่บรรทัดนี้สมสมาคมรักการตามตามสตาร์โปรบวชุขมายโป KPO แต่สายเจนปิติกรองลองบิกรัฐแคลิฟอร์เนียสหรัฐอเมริกาตามต่อตอนนี้ส่งมาเชิญตามตามสำหรับเนื้อเมตกาปูรมีนประจำทั้งไงปีติกรงพนมปิงปีริกในพนมปิงในประเทศกัมพูชาเนียงชมเฮงสรินเนตรวมจีมวยสหกะเรย์ส่งกรุบจุมเรียบสัวโลกโลกสรายในนิ่งกัญญาดาลกัมปงตามดันสตับแต่สายระบอบวิชุกมาโปแตงขนงนังกราวประเทศจิตีเมตรัยเนียงชมสมจูนในการวิธีสายสำหรับไงจันปรำปีกัดไข่แจ็คชนำวกอัตสะพุทธศักราชปีป้อนปรำระหกซับตระหนึ่งไงติใบไข่เมษาเครือศักราชปีป้อนดับปรำปีជាកិច្ចដំបូងសូមអញ្ជើញលោកលោកស្រីអ្នកនាងកញ្ញាតាមដានស្ដាប់នៅមេតិការប្រចាំថ្ងៃរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ដែលរួមមានគណៈបកប្រឆាំងសម្រេចដកចេញសារនយោបាយដូមេឃុំបំរាបាក់ដាក់មេឃុំបំរារាសង្គមស៊ីវិលថាខ្លួនមិនមានជំនឿលើក្រុមស៊ើបអង្កេតថ្មីករណីឃាតកម្មលើមន្ត្រីសហជីពកាលពីជាង10ឆ្នាំមុនតំណែងតំណាងរាស្ត្រខេត្តតាកែវលោកសុកអានត្រូវជំនួសដោយលោកជាវ៉ាន់ដេតអត្តបទចំណេះដឹងទូទៅស្ដីអំពីអង្គការជីណូណាភាគទី56ចាសសម្រាប់ចុងបញ្ចប់នៃកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នាថ្ងៃនេះលោកអ្នកនេះនៅបានស្ដាប់នៅកិច្ចសំណួរដេញដោលស្ដីអំពីអតិពលវប្បធម៌បរទេសក្នុងសង្គមខ្មែរចាសលោកអ្នកនេះជាទីមេត្រីលោកដាប់តតនេះនាងខ្ញុំសូមជូននៅព័ត៌មានគណៈបកប្រឆាំងសម្រេចដកចេញនៅសារនយោបាយដូមេឃុំបំរាបាក់ដាក់មេឃុំបំរារាលោកឈឹមគឹមត្រីរាយការណ៍ជូនព័ត៌មាននេះគណៈបកប្រឆាំងបានសម្រេចដកចេញនៅសារនយោបាយរបស់ខ្លួនបន្ទាប់ពីក្រសួងមហាផ្ទៃស្នើឡើងចានដងឲ្យផ្លាស់ប្ដូរក្រសួងមហាផ្ទៃក៏បានសារតចំពោះការដូសារនយោបាយនេះប៉ុន្តែនៅមិនទាន់ទទួលស្គាល់ក្បាលម៉ាស៊ីនដឹកនាំរបស់គណៈបកស្រុកជាតិនៅឡើយទេបើយោងតាមសេចក្តីប្រកាសព័ត៌មានចេញផ្សាយកាលពីថ្ងៃទី2មេសាម្សិលមិញនេះគណៈកម្មាធិការនយោបាយគណៈបកសង្គ្រោះជាតិបានបើកកិច្ចប្រជុំពិសេសមួយដើម្បីពិចារណាការប្រែប្រួលស្លោកនយោបាយនិងរចនាសម្ព័ន្ធក្បាលម៉ាស៊ីនដឹកនាំរបស់ខ្លួនតាមការចង្អុលបង្ហាញរបស់ក្រសួងមហាផ្ទៃនៅក្នុងកិច្ចប្រជុំនោះគណៈបកប្រឆាំងបានសម្ដែងដកចេញនៅសារនយោបាយរបស់ខ្លួនដែលដាក់ថាដូមេឃុំបំរើបាក់ដាក់មេឃុំបំរារីបន្ទាប់ពីក្រសួងមហាផ្ទៃបានចោទថាសារនយោបាយនេះបំពាននឹងរដ្ឋធម្មនុញ្ញនិងច្បាប់គណៈបកនយោបាយដោយថាជាការញុះញង់បង្កឲ្យមានអស្ថិរភាពជាតិទោះជាយ៉ាងណាបើតាមសេចក្តីប្រកាសព័ត៌មានគណៈបកប្រឆាំងមិនបានផ្លាស់ប្ដូររចនាសម្ព័ន្ធក្បាលម៉ាស៊ីនដឹកនាំនោះទេដោយគណៈបកនេះនៅតែរក្សាទុកលោកកឹមសុខាជាអ្នកទទួលដំណែងជាប្រធានបកថ្មីនិងអនុប្រធាន3រូបរួមមានលោកពលហំលោកស្រីមូសុខួរនិងលោកអេងឆៃអៀងក្រសួងមហាផ្ទៃនិងមន្ត្រីអ្នកនាំពាក្យគណៈបកកណ្ដាលអំណាចបានសារតោចំពោះការផ្លាស់ប្ដូរសារនយោបាយនេះដោយចាត់ទុកថាជាការបន្ទន់ឥរិយាបថមួយរបស់គណៈបកប្រឆាំងក្រសួងមហាផ្ទៃធ្លាប់បានបង្ហាញយមោចំទាស់នឹងសមាជិកក្បាលម៉ាស៊ីនដឹកនាំរបស់គណៈបកប្រឆាំងជាច្រើនដងដោយថាខុសនឹងលក្ខន្តិកៈថ្មីនៅច្បាប់ចាស់ដែលតម្កល់លើក្រសួងមហាផ្ទៃបន្ទាប់ពីគណៈបកប្រឆាំងបានផ្លាស់ប្ដូរតាមការស្នើឡើងរបស់ក្រសួងមហាផ្ទៃក្រសួងមហាផ្ទៃក៏បានចេញលិខិតសារតូនឹងទទួលយកទៅតម្កល់វិសោធនកម្មលក្ខន្តិកៈថ្មីលើប្រការ45និងប្រការ47របស់គណៈបកសង្គ្រោះជាតិនឹងទទួលឲ្យគណៈបកប្រឆាំងមួយនេះអនុវត្តឲ្យបានត្រឹមត្រូវតាមការណែនាំរបស់ក្រសួងមហាផ្ទៃកាលពីថ្ងៃទី2មីនាឆ្នាំ2017គណៈបកសង្គ្រោះជាតិបានធ្វើសមាជិករើសប្រធាននិងអនុប្រធានថ្មីបន្ទាប់ពីលោកសំរងស៊ីប្រកាសលាលែងពីតំណែងប្រធានគណៈបកហើយបកប្រឆាំងមួយនេះក៏បានជ្រើសរើសរូបមន្តមានប្រធាន1និងអនុប្រធាន3សម្រាប់ក្បាលម៉ាស៊ីនដឹកនាំការជ្រើសរើសក្បាលម៉ាស៊ីនដឹកនាំថ្មីនេះក៏ត្រូវបានលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនផ្ញើសារសាទរផងដែរប៉ុន្តែក្រសួងមហាផ្ទៃបើជាពុំទទួលស្គាល់ដោយចេញសេចក្តីថ្លែងការណ៍បដិសេធជាបន្តបន្ទាប់
คณะปะประช้างนังการอันราชีบานเจ้าท้ากระทรวงมหาพไตยหักกระปูลูกใดเจริญขนมการเงียบไตขนมรบกคณะปะสังกูจีดปนแต่กระทรวงมหาพไตยบ้านจันเจ้าดอยท้าครุฑยสถาบันอนุวัติบับนั่งมาเป็นตัวในตีโดยจีอนาพีบ้านรบกคณะปะนโยบายอย่างอ๋อมันแม่นเฟอร์ตามสายเนี่ยรบกรตาพิบาลโนเตยมชมกมตรีวิชกไม่ปอกเคพีอริการบริธนีพนมปิงสังคมสิบาลท้าขลุ่นมันมีจุ่มเนือเลือกร่ำเสิร์ฟอังเกตไม้การในเขตการเลือมนตรีสหจีบการปีชิ้งรับชนะมนลกสกสารจุ่มเรียบจูนนปอร์มินีมันตรีสังคมสิบาลนั่งสหจีบบานเลือกหลังท้าปุ๊กเก้มันมีจุ่มเนือเลือกรมการเงินเสิร์ฟอังเกตไม้ระบบนโกบาลการในเขตการเลือประเทศสหจีบนุเตะดาวท้ากรอนตายเกลเลสัญญาปัญญาเปิลโรคยุติทัวเอาจุ่นรองครูปนอการปิดง่ายที่มาเผยประปีคายมินีชนามปีปอนด์ประปีนี้อาเกะสนองการนโกบาจีดกัมพูชีลงเนตรสวื้นบานสมราชจัดตั้งมันเตรนโกบาดมวยรูปได้ดักน้อมดาวสนองการนโกบาริทินีพนมปิงลูกจุนสุวรรณอัยเสบังเกตเลือกขีดกรรมเลือกเมดักน้อมสาจีบลูกจีวิจีลูกฮีวุฒีหนึ่งลูกรูปวันนเรศนี่จีกันกรรมติกาทำไมมวยเทียดได้การปิดง่ายตีดับพรำคายกัญญาชนำปีปอนดับพรำปรถับปีบาลกบาลสมรจบังเกิดคณะกรรมการเสื้อบังเกิดพิเศษเตะตรงหนึ่งเขตกรรมนี้ได้ผลใต้ระหุนมาตัวลงปีนี้เนื่องมันตอนมีนปรมีนเตะตรงหนึ่งเขตกรรมนู่นเลยลูกเชียววิจิหนึ่งลูกรูวันเรศตราบานขมันกับเพื่องใบสำลับกาลปิดชนำปีปอนบุญจำนายไอ้ลูกฮีวุฒีตราบานขมันกับเพื่องใบสำลับกาลปิดชนำปีปอนปรำปีบรรทออปีใบสำลับลูกเชียววิจิมนุปีเนี่ยคือโลกซอกสมอือหนึ่งโลกบ้อนสมนางตระบานจับคลุ้นหนึ่งกัดโต๊ะดักคุกอริยะเปลจิตดับชนำตามอำนาจสารกรอมระบอสลาดมโบริธนีพนมปิงได้สมรัยปอนเตโต๊ะดักปอนตินีขึ้นมาเผยชนำปนตายกลายหมกตลาการกับปูบานเลือกแรงกาเจ้าประกันเนตังปีนุวิ้งได้สาโรคมันเคยมีนปิรุตพีบในอยู่ปฏิบัติในไม่เช่ามันโดนสมปองอภิปการเงียหนึ่งเซตมนุษย์ลูกมื่นตุลามีประสาทาการบังคับกรมการเงียเสื่อบังเกิดทำไมเลือกการในกิจกรรมเมดังนอมสหชีพดาวจัดตั้งใจมันตรีกล่าวมาวาระบอกลุ่นแบบนี้ลูกมันมีนจึงเนื้อท้าอาจับขีดตะก้อหนึ่งเนตเนปิกร้อยมาปนเตี๋ยตุบานุตีหรือปีนิตีลูกมื่นตุลาโยธาการบังคับกรมเสื่อบังเกิดทำไมนี้กรณ์ตายเจริญปุญญาเปรโรคยุติทวายจนรองครูตัววิ่งโลกท้ากรณีเขตกรรมเลือกประเทศสหจีบสลายกรรมกรในประเทศจีนจะกรรมจีโลกชีวจีหนึ่งเมตรดังนอมสหจีบเซนเตนุตระบานเกมเคิงท้าเปะปอนเรื่องนโยบายจานเจียงประเทศสหจีบสลายกรรมกรในประเทศจีนจะกรรมจีโลกตุ้ยสาก็ยุ่งเคิงประหารประหารหนึ่งโลกมื่นตุลาได้ปัญไตโลกพอดจีนอุสาท้าดำใบเสือบังเกิดอันมีนำลาพีบสำราบโรคพอตั้งหนึ่งพอดยุติทวายจนรองครูรถทับบานังสถาบันจุ่มเนียงเตอร์บังการคณะกรรมการเสื้อบังเกตไม้ได้เมียนสมาสพีบองกาจีดนังอันตรายจีดโจรวมเติบอาจจะตัวบานพอลวิจมีนอย่างนางกระดอยการบังการคณะกรรมการเสื้อบังเกตไม้นี้ผู้ลางมันตัวปีลูกเฮงปืออาเตตะสนองการนโกบากรงพรมปิงบานบังห้าปราบนาซาปรมีนท้าลูกนังบังห้างกาปท้านนนาจีนสำลับประทีนสหจีบสไรกรรมกรลูกจีวจีขย่มสกสารวัตชุกหมายปกเคพีออริกาปีพนมปิงดำนายดำนางเรียขาดตะเกาโลกสกอานเติร์จุมนุกเดโลกจีวันเดดโลกปิดวิสนาฮริกาจูนปอร์มินีในขนมสกัดได้ประกาศปรมิ้นจันทรายทั้งไอติดดอกไฮเมซานี้รัฐสภาชีดบานสมราชจิรตังดำนางเรียมันดลขัดตะแก้วทำไมบรรทบิลุกสกอานบานตะตัวมรณะเพียบขณะได้ดำนายนี้ตระบานตุกตุมเนมระห้นมาดอลเปนีอิสระจนจนขบวนมันแน่คือลูกเชียววันเดตตีปรักษาริรัฐพิบาลหนังชีประทินกรมการเงินธนาชีดหนังเตยตะตัวดำนายดำนางเรียมันดลขัดตะแก้วบรรทบปีอดเดตอุปนิยุรมันเตยนังชีสมได้บิบอลปัญญาสกอานบานตะตัวมรณะเพียบบาตามสกัดได้ประกาศปรมิ้นรัฐสภานั้นบากกิจประชุมเป็นองดำใบประกาศสุพลเพียบเอาลูกชีวันเดชชีดำนางเรียทำไมประจำมันโดนขัดตะแก้วจมนู้สมได้บิบอลปัญญาสกอานเนื้อไงตีปรำปีใครเมซาชนำปีปอนดับปรำปีขังหมกนังสบอดโจกันดำนายเป็นเสตไตมาดอง
ลูกสกอันได้เชื่อดัดอุปนิยุรมตรีหนังเชี่ยรมตรีตัวบรรทุกที่สไดกาคณะรมตรีบานตัวมรณะเพียบในอายุหกสิบประมวยฉน้ำได้รุกเกียปีตกาปิดไงติดดับพรำมิเนียฉน้ำปีปอนดับพรำปีกันลองตื้อในไอมันตีเป็ดนิกรงเปกังโปรตีนตราปีมรณะเพียบบ่อุปนิยุรมตรีการดำเนินชราลุกนี้รถทับปิบาบานเตรียมเกมเมื่อเคยท้าบานพิยิมสวายรถอิสระชนมวยจำนวนมกจำนวนดำในระบบโลกได้เนื้อตุ่มเน้หนังบานสนาดัดลุกเชี่ยวันเดชเชี่ยไปกับจนบ่มรองเละเรียงตีมวยดำใบจำนวนดำในสำหรับบิบอลปัญญาสกอันขยมปิดวิสนาวิจุขมาป๊อกเฮปิออฟนุ่มปิงสนับวิจุขมาป๊อกลูกเนี้ยนั่งดังปีประกาศใหม่ๆใส่ปีตัวสนะอยู่วิจุนสังคมนั่งนโยบายในกัมพูชีจากปอร์มินได้รีบเรียงดาวเนียงขจมนีเปนี้ส่งจบแต่ตรมปนัยจะลงดับต่อตอนนี้เนียงช้ำทรงจูนเนอร์อัตบัตจำเนดังตูเตอร์สไดอัมปีองกาจีโนนาพิธีฮาสประมุยโลกอกงะรมลักตูมีนดักเตือนโกนแจ้โกนขมากัมพูชีกรอมธาอาวดดอมดสะเซดได้อายกาปีจีดบ้านคือขมาเตเจสามกีขณีเปิดเตเจรูบรูมจองบัดขณีไอบานสัดปวดได้ขณีจิตลงมวยเตเจอดอ่อนขณีเติบขมาไอเดซาจิตขมาบานกงวงเตอร์อนาคตขมิ้นสานะสละล้างจิตขมายจีนขมายครูนไอเตบาขมายมันจะจุยขมายก็มันดั้งเชียสังคมเลือสานะเอาเก้มาจุยขมายบานลายโจกุมเชื้อกุมตกจัดสาดตยาซอลูมอห้าวิเดียบรอเซินกุยตูมิ้นประดาประดามกุญแจขมายกัมพูชีกรอมรุ้ยโลกก็ประกาศบวงสวงดอลเตวดาแตงประใบตื้อโลกอัมพิวเนียสมประดามพญาในวิสนาอนาคตในกุญขมายกัมพูชีกรอมลูกสมเทวดาช่วยไทยรักษากาปีโกนจากขมายกัมพูชีกรามนะได้สมรังจำปูจิตเจสนาฮาจิตจะช่วยตกทุเรศขมายสมโกนจากขมายแตงนุจะพอดปีกรุธนากรุบบาบยางสมประกอบตายสกเดย์ศกจำร้านนังอัชเนสตรากรุบปรำใบตือโดยตัวเองสมเทวดาประดอนตีโตยางทุ่นดอกขมายนะได้กบขมายลูกประรบพิธีบูงสูงจับศพกรุบหายมหาวิเดบรอยืงนังเคลื่อนชื่อเจ็ดอัมปีปัญหากำปบตายอ๋องอัมปีปัญหายุนเล็บตักได้กัมพูชีกร้อมขนมชนามวยป้อนประมูลรอยสายซับในกระดาษหอยหอยไอเลื้อครูนดอกบอลลกเตาจำน่าชีวิตโดนนังฉบับเปรย์สายดอกบอลยุนอับเปรย์ใบคอหนีตีดโลกองงาขังนังยุนนะก่อเจ๊ดะบรรดาซาอย่างทุนทุนเตาดอลอาจาวยุนพลอนตักได้จีปีเซ่เจ้าองยุนอับเปรย์ดาจีเน่เจงประกาศนูลือเจ้ยังดิฉันเนี่ยองยวนก็ได้เติมเมื่อโลกออกงาสลับแต่สกอตแดงประใบหอกเวิ้งเวิ้งปลาปลาหมกโรคบาลเวียองยวนขังได้กว่าได้กันตัวก็บัญชีเอาโกนจ่ายระบาวีจับโลกออกงาเซินกุยจราจรตึกน้องมาซินกัดก่อได้เวียตั้งเนื้อหมกสลาคุ้มลงดักกันดาตีกรองแปรตะแปงกรอยเป้ได้มห้าวิเดียบรอกไม้กัมพูชีกร้อมใจฐานเจ้ายังเต๋อสับแต่มีนตุระเล็กปีอาแกเตซาพิบาลดูจันฉลายตอบมองปีฮานอยท่าสิกได้ต่อว่าระบาดโลกองยาซึนกุยคือซอมร้มตรมเต๋อตามลมน้อมจับบับดิฉันเต๋อแต่ยุลพร้อมตามสมเปนุใส่ใส่แต่งอ้อนลอนหมดท่าตาเฟิร์มเด็กเต๋อบ่าองยวนอับเรย์สำหรับโลกองยาพอตะหายนูลูกตาอ้างนิตย์มันต่อโลกอาแกเตซาพิบ้านดูจันมันประเงยกันตายเตโลกโรคยุติทัวเอาขมายกัมพูชีกรอมได้คือโลกสมรักเอาจับองยุนนุจานโจตะขนงมาซินดอดได้ดังใบโบจีวิญญาณขันวิริยบุรักมาเยืองเวงอาแกเตซาพิบ้านดูจันอนุญาตเอาริขมายกัมพูชีกรอมได้มีลมนักนองขัดประตรแปงสถาปนาจะได้มวยเมียนเรียงบุญจงสมาจงนิมวยนิมวยเมียนประไว้ดับประมัดกำปูปีมัดจนแจ้งเฟอร์ปิดหมอพนมถัดเนคนองวัดโพธิสาริกกำปงตรองเพลคันสดำได้กันดาตีกร้องประตรแปงดำใบดำก้อสะสาวมหาวิเดียบรักไม้กัมพูชีกรามยืนเนเลเทียนุปวดบริษัทไม้กัมพูชีกรามตายแต่มกจูบจุ้มขนมวยชนะปีดองคือไงชุมบ้านสายโดนตานังปิธีบ้อนโจชนำขมายดังใบกรอบปิธีบางสกอลอตื้อจำปัววิญญาณขั้นโลกองยาเซินกุยจับตั้งปิเปนุหมอก
ขมายกัมพูชีกล่าวกรุบสลั่งนั่งออกก้นบารังอย่างจีเรื้อนั่งสมองตรังไกรแรงกูรุมหลักหลังเวงเมื่อจ่อจิตมวยรอยช้ำขมายกัมพูชีกล่าวเนื้อกงวงจีจิตขมายปรมแตงตัวตัวสิกได้สกเซมซานกูดาซาบารังอปทัมกาเปียขนงระยะบารังกรุบกรองดูเจนก็โดจีฟรังเต็บอาจตกต้นในอำเภอเปรย์ไซด์ระบายวนดาบชีเยี่ยมบำบัดปุยขมายกัมพูชีกล่าวบารังบังกาสลาเรียนบังเรียนพิษาขมายอาสอขมายกรุบกรุบขาดได้ขมายกัมพูชีกล้อมตังตีลมเนยเมียนบังการอนุวิเชียลายมวยเนยขาดกันไทยสำรับตะโกนขมายดำใบรำลึกเนยอปกาก้นบารังเซขมายกัมพูชีกล้อมตายแต่โซนเมโซดบานจำหมดเมโซดจำหมดตังนี้มีในตุลมตุเลียจีสะเสยรำลึกดาเตือนปนโยบังห้างเอาโกนขมายตูเตจเพียรรำลึกเอาดังทาการปิดดามยุนพระกรุบมันโจใบสำหรับบำพดปุยขมายอย่างสหายกาโนะขมายื่นรัวแต่โจเปรย์ปัจจุบันนี้ในประเทศกัมพูชีตระโรลีเตจิแพรประจีโปรัดขมายรัวตารถจ่าสระรัวตารถจ่าเปรย์บันด้านมอปีสตรัยอานอยุนอานอจันไอเลิ้งชนะมวยป้อนประมูลรายการสปีซีมหรือไทยจับประดามเจียสตรัยหนึ่งขมายืนติดปีปลุกขมายยืนสุพิบสบาระโจจัดรูนได้ดังสกับสกิมยืนมันแจ้ลบล้นยืนมันแจ้บังกอเรื่องแฮดหนึ่งประเทศจัดคางลายส่งใบตาเยิ้งเจียปีเซ็กมากัมพูชีกล้ามรูบรูจีมวยบารังเจ็ดมวยรอยช้ำเยิ้งมันได้วิวิทจีมวยบารังลายอายเกรซาตกจีมันล่อเตวินเตมอกนองประวัติศาสตร์ตัวเตวินยุนเชียนปีนกือยุนวีมันได้สกินเตวีรีบจำแผนกาเมียนตมร้องจีรัฐาปิบาลตกบมรงจีสระจับตังปีชนะมวยปอมประมูลร้อยสายสปรามวีดักมรงก้าอย่างมอมบาเปน่าบารังเตจันดอกทอยเจงปีอดูจันยูนตราตะเล็บตักได้กัมพูชีกล้ามจีเลือกตีปีพลีมหายสลบจับอันตรายจิตเด็ดพองกาโนยูนเวียดมิงกำปองเดินเวบารังเฉลี่ยไปจลาจานุวิเฉลี่ยสำหรับกำตะกรีขมากัมพูชีกล้ามจีปิเซนเจดังกือเวียปราสเนียเวียตักกำจายไตรเตอร์แมนบารังเตจันเตดอกทอยเจงปีอดูจันเนคายไซฮะชนะมวยป้อมประมูลราหัสบุญยูนเล็บตักได้กัมพูชีกล้ามบัตสมาลยวนเจนมันจีอ่อยบัดฟีสลาเรียนจีพิสาขมายพลีมเวเลยโลกบำบัดปุยขมายกัมพูชีกร้อมจีดำหนะจีดำหนะมนดบงเวียบังคับขมายกัมพูชีกร้อมการการ์ดด่าสัญจีจียวนดำกำนัดขมายขนงรบบอบกึ่งเงินวันทิวรถธรรมนุษย์ในสาธารณรัฐเวียดนามตรองมิตราตีปีตีมาภัยปีตีมาภัยบุญนังตีสามซับจบไทยตีมวยแขกบุญชนะมวยป้อนประบุระหกสับประปีสำหรับตกไม้กัมพูชีกล้ามจีจุนจีพิเต็กนงสหกรมเวียดนามลูดอไทยตีประบายแขกดับชนะมวยป้อนประบุระหกสับประบุญรอดสับพี่ในสาธารณรัฐเวียดนามสำหรับจีทไม้บำบัดจีทขมายวิสานิธานท้าขมายกัมพูชีกล้ามแตงอ้อจีจีดยวนนักกู้อัสได้ตักได้กัมพูชีกล้ามจีไกรแรงนักกู้อัสได้ประจีโปรัดขมายกัมพูชีกล้ามจีไกรแรงปีชนะมวยป้อมประบุระหกสับประบุญตามสิกได้ประกาศตอนมอดรบกังเงินวันเทียวบานในดังท่าเรียกขมายกัมพูชีกล้ามมีจำนวนบุญเลี้ยนบุญเหมือนประปีป้อมประมรอยเนี่ยสิบเฮามวยมีจำนวนเจียงท่าเลเวียดนามสเซดอโลกพีริริชาร์ดเฟเรบัญชีอัดดังขนมชนะมวยป้อมประบุระสายสับประมเรียกมากัมพูชีกล่าวมีจำนวนประมวยเลี้ยนประปีแสนปีเมินเนี่ยรวมแล้วจมวิงวอดมีจำนวนประมร้อยห้าสประมวยประซ่องมีจำนวนปีเมินประปอนอังนักเต๋อกูอ้อยอันอ้อยอัดทอมบองป้อนขมากัมพูชีกล่าวนะยวนบังคับมาการกัดจีจีดยวนปนใต้มีมวยผีจานมันเจาะซอยวนมันเจ็บพิซายวนต่อตาซอเปบารังดอกทอยเจงจ้อขมายกัมพูชีกล้ามปีชนะมวยป้อมประมูลรอยหาสบุญบองปอนขมายกัมพูชีกล้ามเยิ้งมวยผีจรานยมซอกได้บารังจีไกรแรงปีพรวดดังจมวนท้ามกจิตรารงกรัวเตยยวนสำลับบองพดปุ้ยเตยยวนเฟอร์ติโรนกรรมโดยปีสัตวัตตีดับประมวลซาลังเว้นชีมันคานแมนยวนจัดการสำหรับเฟอร์ติโรนกรรมขมายสหายจิ้งสัตวัตติดับประมวลสหายจิ้งปีจมนอนประหยัดกำปบแต่องตติดอุติฮอวีปราชมูอังกาอนามักวีชนายประเทศกัมพูชีมวยแตงมูลอคลายเตจีกมโนจังจีกมโนแพเยื่อบ้านเคยตอนอภเนกจำนายบองปอนขมายกัมพูชีกล้อมเตระบัดสินจีดตัวยุ่นมินเปรียบยังนาเกาะน้อยบองปอนขมายกัมพูชีกล้อมเนตากรบตามบ่อนำระบบวีระบรอเซนกุยจีเนกเกซามกี้ยังระมุดเกการบานชอบชวนเนตุมนิมตุมหลบขมายนังประพุทธศาสนากรุบกรุบพิธีบนประไปนี้เกนอมกรุซาตะจูบจุงคณีขนงวัดแต่งโปรแต่งใสแต่งจ่าแต่งเม้งรวมคณีโซท้อรู้สดับทอมเตสนารอไทเซลจ่าจ่าแต่งตาแต่งเย้
ติจุบจุมคณีขนงวัดโสทวาสมเสรรุยสำรานขนงวัดมุยบอยู่วิจุนขมากัมพูชีกราวพิจารณ์มนังเรียอปีปีเปียไต่แต่บุชีประซองยังติดมวยบาซาเซนดำใบเรียนอสอประไปนี่ตุมนิมตุมหลอกขมาปีประซองจากตุมอุติหอบองตรีนังปอ้นกึมจันมนังบรรโตวิจีกบานบูจิซองมะแนะมะแนะบานปีบาซาได้เรียกขมากัมพูชีกราวในเยไตพิศาขมาพิจารณ์เรียบก้าประเดยประปนไต่จมวยขมาตามประไปนี่ตุมนิมตุมหลอกขมาจินเนโลกตาอ้างในตีนดอแวนี้ใส่ใส่แตงดับบุญเนี่ยก็ลอนมอดกรุบเขียประสาแมนประสาแมนเมื่อจ่อยูนเก็บสังกัดเจ็ดปีโดยชนำตาหายดอยซากมากัมพูชีกรัมเจสามกี้ก็ไอเดซาพิซาหนึ่งตุ่มเนียมตุ่มลอบบานกงวงดอดายจำไหนบองปอนขมากัมพูชีกันดาลยืงโดยเจี๊ยตนเจริลโอกมาเลยมีประประคละและบองประปนจีดขมายระบักล้วนแต่ยกใส่ยูนหาจำไหนไอใส่ใส่คละก็สลับแต่ลดพลอแต่ยกประเดยูนแต่เว้นก็มีได้มีอุติหอประปนอัตยตะดำนางรีมันแหน่จิตดามจะหาอัตบัตจำแนกดังตูเต๋อได้ลงในนิ้งเติบแต่บันสดับเนียเปนี้สมสละตะตรมนิสันเนียไกสายเด้งชมหนึ่งเลิกยกเนื้อผีบรรโตมกจำรีบจุ้นจีบรรโตตีดดิฉันส่งมาลงในนิ้งกันยะรงจำสดับกุมใบคานวิจุกมาโปส่งจุ้นกัดสมเพียจะสำหรับจงมาจับในการปฏิบัติไซร์บอวิชุกมาปอนิดไงนี้ลงในนี้นบัสดับเนื้อกิจสำนวนในดาวส์ในอัมพีอัติโพลวัปทอบอร์เตคหนงสังกุมขมายจะสำหรับกิจสำนวนนี้สู่ในดาวโดยโลกโสวันทีตะการโลกฮองวิตูดิฉันเองส่งอาลงในนิ่งกันยะตามดันสับโดยต่อเติมบาดจำเรียบสู่ปรีมันสนับวิชุกมาปอแตงขนงดังกลายประเทศจังอ๋อจิตติเมตรัยบาดสำหรับเนื้อที่กิจสำนวนในดาวในไงนี้วิชุขมาปอสมเลือกจบในประเทศนบัตอติปุลวัปทอบอร์เตคนงสังกุมขมาบาทปริมจิติมิตรัยวิคมันไดวิเพียแต่ตรงตัวหนึ่งประเทศนบัตบอยเยนครองทั้งไงนี้คือลูกฮองวิตูบาทลูกฮองวิตูคือจีเนียวิเพียนโยบายหนึ่งสังกุมจำเรียบสู้ลูกวิตูบาทนวสมจำเรียบสู้ลูกตัวนาทีบาทบาดปริมจิติเมตรยังเคยทาปนมานทั้งไงนี้ไปเชื่อบอดขมายมันทาในติกรงหรือจุนบอดเตคือนอมคเนียเจงปีเกหาทานเรียงคล้วนดำใบถือทุบบนเกหาทาเตบางสกูลตอนพนจิตโดนยุตาได้บานใจทานเตหายหนึ่งไอ้นึกคือกิหายทาคือบนเชยเมย์บอกว่าปทอจันบาดให้กาสสะสรำแบบนี้ได้แต่บางคือเมื่อเคยทาหาไปโดยจีมีนพิบมันปรากฏในคอปีมุนในซาแต่ยังเคยทาปจีปรากฏขมายปัจจุบันแต่บางว่าปทอบอร์ตินึงหาไปโดยจียกมอกดาวโจลปิงคู่กับบาลหายไว้คือทวีติดตามแต่เอาจากเคยทากิทเวไว้คือทวีติดตามกินตั้งแต่ดองให้สำหรับป้าปทอบอลตินิดได้แต่โตน้องบอลเชนเมงลูกวิตูมือเคยแบบนาได้บ้างนะสมกุลจีปทอมยมกนาสมบัติสมการถวายบังคมชิมปูกระซองกระป๋องสมจมฤกษ์สุดาบองบอลไปมาแต่งอันได้ในยมสนามบรรจุขมายปอตามระยะอันตรามดานจิตติกรุปจีตูเต้าสมสมเลือกลางปีเอาไว้เต้าแต่หาทางป้าปทอแบบไปนี้เปียธาวัปปะท้อมีในธาจิวิจิกาบันดอกมาจิกาบันดอกนั่นคือจิกาจงประดามจิกาฝึกฮัทหายคือจิกาบังเรียนบันดอกดำใบออกกาเจนจิพอลไอมวยมาจำนายจากประไปนี้มีในธาคือเจือเรื่องแต่ละอ้อให้ได้ยืนแต่ประกันชอบให้เธอต่อขยมอ้อให้ได้ยืนธาเรื่องเดือนนั้นคือเจือเรื่องแต่ละอ้อโดยที่อติฮอธาบนเชิงเมย์มีในธาสายเชิงเมย์นั้นมีในธาคือจิกาจะยังรวมเลิกก้นตอนนอนบกแต่บาราโดนตายินกระทากาจะยังดังก้นนั่งยังรวมเลิกดอกก้นบกแต่บาราโดนตานั้นกาตาจีระบอมวยแต่ล้อไอจีเรื่องมวยแต่ยังกลัวแต่เธอจีตู้เต้าบางยังสังเกตมือจีแหละหนักกระตาสักช่างละมัดมันในทางจีกระตาตู้เต้าคือนับเป็นนาได้ปฏิมวยปมมีนบัปทออะไรจะทออัยบานเรื่องมอมที่คือยังนั่งตัวโยกในวัปปะทอวะเตนั่งโยมาอนุวัตก็บรรทัดสำหรับสังคมขมายังเคยทายังมีนแตงวัปปะทอมีนแตงไปในแต่ทนตาบานมันซ้อนตกปีจำนวนสมัยโบราณนั่นคือชรานมันเต็มโดยจีบนอมตุบนสมบันบนโจชนำสระโบจีเมียกับโบจีเนี่ยเต้าคือทาชรานมันเต็มอ่ะท
ท้าทับบทบไปยี่ขมาดบานซ้อนตกนั่งจานะต่อหายปัญแท้ปัญนั่งมันอ้อจะได้มีนอันเรานี่มีนสมบัยแต่บอลโจชนามุ้ยนั่งก็มีนบอลโจชนามขมาบอลโจชนามจันยวนบอลโจชนามตะกอลบ่ามีนแตงบอลโนไอล์มีนแตงบอลฮาโลวินมีนแตงบอลทองสายโจมาจานเหมือนเดิมได้ยินกระทาปะปะทอตรงนี้มันเป็นที่ปะปะทอบอกขมาเลยอันจังได้ยังเคยทางขมาน้อมโจวับปะทอแต่มีเมาส์มีเมียนแตงจำนวนไปจำเมียนนั่งจำนวนดาวไปจำเมียนจำนวนไปจำเมียนคือเราต้องทำสำหรับขมาประมาณโจใช่ปะไอ้ปัจจัยชนัยวับปะทอแต่งนั่งอ่อยคลายตัวจีไปจอดมวยสำหรับจีขมานั่งมันโจเคยจะรอก็ลองเมาส์มันเป็นทางขมายังมันทรอบานประตูวับปะทออะไรทอปีประเทศอังกฤษอาจจะเคยนะนาตาบอตีใบนาตาบอตีพรำนาตาบอตีกับใบรวมมาดอสัตนาตาบอตตีตาใบตาบัวนี่ในยังก่อสร้างสร้างตัววันนี้ยังสแตนบานตัวบาปทัวทอมทอมพีคือแบบบาปทัวจันบาปทัวอะไรทัวจันนั้นให้นางบาปทัวอะไรทัวบานเบียตุจิกาก่อสร้างตัววันนั้นก็ยังเทอตาใบยังก่อสร้างใบตาใบอุตส่าห์ดอศาสนาเปรียบให้สมุทรศาสนาเปรียบนั้นยังโยมาปีนะให้ยังโยมาปีนเดียบ้างจังวิธีเซมเซนี่ก็เป็นการล้างตามระยะอัตโพลในศาสนาแบบพุทธอะไรก็เป็นท้ายเอาไว้ในที่สมนุนเจ้าสำคัญยังสู้ท่าทับไงนี่ทั้งไงนี่ได้มาสมัยทั้งไงนั่นเกิดมีการแฟนเปลี่ยนแต่ตัวหนึ่งเชนแบงได้ที่แบบพุทธไปนี้พัฒน์สดสารตั้งเป็นมีนพอไปจากไอ้สมรักไหมครับช่วงเวลาแบบมีนพอไปจากนั่งเรียบร้อยกระมังแต่ฝ่ายขมายนั่นคือโยตำราตามจันในทางประเสริฐโรซีเมียนบาลีแล้วจึงจะนักระลึกนอโดนตายแต่บอกกำลังตายเอาไว้แต่เชียร์กาคาบนั่งคาบยืนคาบใบจมหนึ่งคาตีมุ้ยมันในทางเยิ้งบานนอมโจเราแบบทอแบบไปดีบอกเกนั้นโยโจม้าอยู่ๆแต่ประเสริฐเชียร์เกลอจิบล้วนในเยิ้งบำบัดเราการบรรเทาในกรมบำบัดเราแบบทอล้วนนั่งเป็นหนึ่งถอยอ้อยแบบทอจืดซานั้นยิ่งตายยังนั่งจอกเสาให้แบบทอเกนั่งนั่งหลังกับผู้หญิงยังจำได้ที่ปีนับเป็นแต่ยังโยมาอ่านวัดและขึ้นการโยดังเทวีนั่งเหมือนการที่พอไปย่อจะไปสำหรับยิ่งตายยังไงไอ้จำได้ที่ใบนั่งนักทนายอนาคตว่าปะทอดังนี้นั่งโกรกนั่งดอมนั่งซ้องตัวเดียวแบบทอขมายประสันแบบขมายนั่งเหมือนมีนมีทีในการตกสการแต่บานทำเร็วแต่ยังเคยมาลองเมาเราจีการระบนของสายนี่คือเดี๋ยวคลายการจีวิบัติมวยมาในทางตามประตูทีเดียวในกระไดสลายนั่งคือจีเดียวมวยได้เก็บประรบทัวร์ล้างลำใบอ่อนมนุษย์นั้นจะสลายขึ้นนี้โดยที่อ่อนเถอะยิ่งจะดังคนตะปุ่มตายดังคนเนี่ยเป็นคนนาบเชียบบาลเนี่ยได้กวาดชอบตัวเลยร้อนนั่งยิ่งใจกระไดสลายนั่งเติมสีตะวันจะมาก็มันได้ดับไปยังทัวร์แต่ความกายยุลในเต้าจีกาโคส่วนปลาหน่อยขึ้นเยอะนะแต่เบียนเต้าเนี่ยคลามเบียนไตปัวโคจะนากดนะโคจ่าเดินโซดโคจางเยอะเราตัดตอนในคลาสก็ชูจัดเราสำหรับล้วนในซาแต่ทางตอนนั้นมันประตูมาเต้าบานในคลาสที่ก่อการจมือเอ็ดนะคือเจอเรื่องมวยแต่เบียร์คลายก็จะเจ็บปัดสังกุมปัญหามวยเราตอนมีการกัดการโกนเจ้าในซาแต่โกนโคตรควรโคตรเคยจมูกเคนี้เบียร์คลาสตัวเจี๊ยปัญหามวยชราเหมือนเต้นได้หนังเทอร์เอาอย่าขมาอย่างนั้นมีปัญหาเราตอนร้ายในซาแต่การอ่านบทหนังการปฏิบัติในขมิ้นการอยู่ในบ้านบ้านเราหนังให้วิธีเชิงไปนี่ก็โดยเฉียดยังสู้ตาเชนเมนตาเชนตาเมนนั่งยังได้สกอลทำเป็นยมยัยทำตอนนั้นยมบานทุกกาสังเกตสู้ตอนเดอร์เชนเมนนั่งตาเป็นหลายยังไม่บาดเจ็บดอมเนี่ยนั่งเนี่ยชายบานเมนนั่งเนี่ยตะปีเนี่ยจังวันที่8สัปดาห์โดยในเนี่ยได้ประรบเทอร์วิธีเชนเมนนั่งกวาดอ่อนโยนฮะการเทอร์เชนเมนนั่งเป็นแบบว่าตามโตมาเป็นยังไม่คือกวาดเทอร์ตามคนนี้อันนั้นก็จะจิตรุษนาสำนับจิตเดียงมาบ่าลูกวิทย์ก็ตาไว้ได้จมตัวเอาอย่าประชีพประคมายนั่งมือตัดดูจิตฉับจมลองโยกประปีในวัดปทอบอติหนึ่งเมากรุบอนุวัตตามติดตามมาไว้ได้จีเปวิลีได้กีได้ในประเทศเช่นนักกีทเวได้น้องบ้านสมองคนกตาตีมวยคือแต่ตรงกันนั่งกตาสายพีในปุษามากตาสายพีในปุษานี่ดูจีงมือที่หอตาปุยุนบ้านรู้เนาขนมตะไลขมายจังตะเกกับบ้านสอบสายฝ่าทอเกนะอะไรทอบอเกมโหบาฮาบอเกตะบีบเสียบเสียบแปะบอเกนะจะระกระเปียบอเกนั่นคื
ปโยมาจำลองในซาแต่เกยจีเรียโจมันเอาตั้งแต่ยังไอปุ่นจันปุ่นไอนี่เจ้าสาวก็เกยมาดาวประเทศขมายคือเกยมาโดนในมือขมายเกยพี่ยิมซอกซายาปปทอปไปนี่ปกเกยนั่งจีมันดาวมันดาวรัวทั้งไงรัวคายรัวฉะนั้นขมายเยอะหนึ่งจับดาวตัวสกอร์ละบาจำนาทีปีมากกว่าปีขมายเยอะนั่งมันบานซอกซายบานจะบานลอยบานซีจิมเร็วแต่ตรงกันนั่งปปทออะไรทอบอกคนไหนจะมีนทราบหายมีในทาเยอะตามประตูบัพทอไรทอนว่าเยอะเนื้อทาเบลล์อ้อซึ่งกระทัดจอดได้ก็มันได้โดยสายยังเหมือนจุดยังมันที่อ้อแต่บนชมบันจอดตามพัดบนชมบันอยากไปตัดประทามทั้งไงนี่คือจีกรรมวิธีมวยจีบไปนี่มวยแต่ละอ้อเหมือนเต้นสำหรับบ่าวงจีบรอดขมายยังมันจำใบตึกแซนกบาตึกแซนกบาชายแซนเชิงเมงแซนพนวยเต้มีในทากรอนแต่ยังจุดปีแต่หาทางการจูดจักรมือกับการบ่อใบบันนั้นคือเป็นอันตรายครบนั่นปีกาดังคนนะแต่โดนตายยังมีการมันนั้นทำไมยังนึกเลิกติดต่อโดนตายยังทำไมยังนึกจะสัมได้การอยู่กับตาบิตรีจมูกเนี่ยมีคนทำไมยังนึกบ้านบางไฮน์แนวสมปองอภิบจมูกขึ้นยืดจะตามหลังหลานนี่คือสติจีจมูกรอบ่อเยอะแต่ยังเปลี่ยนซ้ำไปก็มันได้การนั้นยังเหมือนเยอะยังจังหวัดไทยมาเปลี่ยนนั้นอยู่ต้องเป็นหนึ่งคลายการจีรบ่อเยอะในความต่างส่วนจำนวนที่ใบคือจีกาการล้างโรงเรียนแก่ฮาวทาอันตราบับทอมเมนในทาคือจีกาการล้างโรงเรียนตามไปโจมในทารุมมาซ้อมแต่งบับทอมขมายนึงบับทอมบาดเด่นรูมมันโจขึ้นเนี่ยแล้วไปได้การรูมมันโจขึ้นเนี่ยตะคืนการโยสปาล้อเวียนนึงถอยบับทอมบาเกได้เกกระปงแต่คลังตราบับตัวยังดังให้ทามาพอจันเยียบได้แต่ถมเก็บแต่ดำเนินบ่าวทอรงเรืองคลังเกียงขมายยังบัดจนจีเกย์ไว้หลบหมอกขมายจะมาหน้าท้าบ่าวทอขมายทางไหนนำมวยนั่งเคลียร์ดาวบ้าให้จงมันจบบ่าวทอบอกเกย์นั่งดีหลบบ่าวทอขมายให้บ่าวทอขมายนั่งบัดบองดาวยานตอนออกมาที่จีเรืองมวยได้แล้วยังกูแต่ยินกาปรองประหยัดให้จำนวนที่บุญจำนวนที่บุญนั่งคือมูลค่าได้ขมายยังตัวโยกในบ่าวทออะไรทอบ่าวเตนั่งដោយគាត់មានការយល់ឃើញថាវប្បធម៌បរទេសនេះនឹងអាចធ្វើឲ្យគាត់ល្អជាងមុនមានន័យថាអ្នកខ្លះគាត់កាន់ជើងកំប៉ុងកាន់ជើងធូបគាត់សែនព្រេតមកសែនអីចឹងគាត់យល់ឃើញថានឹងអាចធ្វើឲ្យជីវភាពរបស់គាត់នឹងមានភាពរុងរឿងជាងមុនហើយគាត់មានសេចក្តីសុខជាងមុនដោយអ្នកខ្លះទៅគាត់មិនទាំងខំជាយាមរោស៊ីផងមានន័យថាគាត់ចាំមើលប្រេងចំណាងគាត់ចំណាយច្រើនច្រើននៅក្នុងការសែនពេលម្ដងដែលយើងឃើញសាមញ្ញថាអ្នកខ្លះសែនពេលម្ដងនឹងអស់រាប់រយដុល្លារណាទិញក្បាលជ្រូកទិញមាន់ខ្វៃទិញផ្លែឈើនំចំណីសពបែបយ៉ាងសរុបទៅរាប់ពាន់ដុល្លារក៏មានដែរប៉ុន្តែជីវភាពរបស់គាត់ក៏មិនមានការរីកចម្រើនឯកមុនដែរវាខុសពីប្រទេសមួយចំនួនដូចយើងឧទាហរណ៍ថាសហរដ្ឋអាមេរិកប្រទេសអូស្ត្រាលីកាណាដាទោះថាតែគេសែនឆេញមេញហ្នឹងឯងប៉ុន្តែសួរថាចិនហើយនឹងពួកអាមេរិកតើមួយណាមានជាងយើងឃើញថានៅតែអាមេរិកនឹងមានជាងអ្នកអាមេរិកគឺថាគេមានកម្ពូលណាខ្លាចជាមហាសតិខ្លាចជាមហាអំណាចលើពីលើក្រុមលោកតែគេសែនឆេញមេនេះគេអត់សែនទេអញ្ចឹងមកពីយើងខ្វះការយល់ដឹងខ្វះការពិចារណាបានសពយើងជួយបានជាយើងគិតថាការសែនឯហ្នឹងវានឹងអាចធ្វើឲ្យយើងនឹងមានការរីកចម្រើនសេដ្ឋកិច្ចរបស់យើងហ្នឹងថាហ្នឹងគឺជាតកតងនឹងផលប្រយោជន៍សេដ្ឋកិច្ចអញ្ចឹងណាហ្នឹងហើយវាអាចមានកត្តាច្រើនច្រើនផ្សេងៗទៀតដែលវាជាហត្ថពលធ្វើឲ្យខ្មែរយើងហ្នឹងគោរពនិងជឿហើយម្យ៉ាងទៀតកត្តាដែលសំខាន់មួយទៀតដែលខ្ញុំចង់និយាយគឺការខ្វះការស្វែងយល់របស់ទីជំរៅហ្នឹងហើយហើយណាមួយមេដឹកនាំតាមពិតទៅនៅពេលដែលគាត់យល់អាហ្នឹងគាត់ថាគួរណាស់តែបញ្ចូលវិជ្ជាបរិបទហ្នឹងឲ្យមានការយល់ដឹងមានការយើងមិនបាច់ចាំទប់ស្កាត់ទេយើងគ្រាន់តែធ្វើការផ្សព្វផ្សាយបទពិសោធន៍របស់យើងឲ្យមានការរីកចម្រើនឲ្យមានការគ្រប់គ្រងហើយនឹងយល់ដឹងឲ្យបានទីជំរៅទៅជួយផ្សេងមេដឹកនាំតែមកគឺគាត់ត្រូវតែបញ្ចូលរឿងហ្នឹងគាត់ត្រូវតែបញ្ចូលឲ្យបានយល់ច្បាស់ដល់ពេលដែលប្រវត្តិក៏ជួយច្បាស់ថាវប្បធម៌របស់យើងល្អហើយគឺមកវប្បធម៌យើងល្អជាងអញ្ចឹងប្រជាពលរដ្ឋគាត់នឹងងាកមកគោរពវប្បធម៌យើងឲ្យបានច្រើនជាងមុនហើយវប្បធម៌របស់គេហ្នឹងវានឹងរលត់ឬក៏សោយទៅដល់ឯងហ្នឹងអញ្ចឹងវាជាទូនាទីរបស់មេដឹកនាំដែរក្នុងការបញ្ចូលណាយើងមិនមែនចេះតែបណ្ដោយឲ្យគេធ្វើឲ្យតាមចិត្តឲ្យมันមានការបញ្ចូលដល់ប្រជាពលរដ្ឋអញ្ចឹងប្រជាពលរដ្ឋនឹងមានការយល់ច្រឡំហើយចំណុចទី1គឺជាទំនួលខុសត្រូវមួយរបស់អ្នកដឹកនាំដែរបាទបាទលោកវិទូបាទប្រជាពលរដ្ឋខ្មែរនឹងលោកបានកាត់សាច់ឈាមជាមួយ
จันหรือกันเนี่ยคลาสนั่งก็จะมวยยุ่นยังวิจิตรไปในในปีนั้นดอกทั้งไงดอกคายตรายตายตึกแสนพโนยังเติบบ่ยังไหลติดตีนกอดไหลแต่ห้ามดูท่าอ่ะเพียรยังได้วิทย์เอาบัตรในการกรุบโบจีในปีในโดนตาบอกกอดยังบำเพ็ญการเลือกล้างท่าทวีจังหะใบดูจีบบดสกอตไว้นู่นแต่ลูกตู้มีนไว้จำบอกสลายบ้างบางคนตามเป็ดอันนั้นคือคนแต่ยังเมื่อเคยมาจงยังมาที่หอท่าบางยังเฟอร์แบบนี้มีจักรบัตรสุดบรรทัดโซนอยู่เดียบได้ท่ายังเหมือนบัตรสตีโดยนู่นอเมริกโดยนู่นประเทศมาจำนวนก็เก็บบัตรสตอยมาจีจุนจันมาจีจุนยวนได้ตอนอเมริกนั้นก็ท่าก็แฟนเชนเมงก็แฟนกบาตสารกบาชายตัวไอ้คือสารจัดจัดกอดให้มันมีนาหามกอดกอดเลยก่อนมาท้ายสู้ทำปฏิจุนำไปเถื่อตามจันหรือจังไรคือที่อัดเถื่อเลยในซ้ายโดยซ้ายแต่เกยยุ่นลำปีว่าปทอเกยนั่งมีฉบับล้อท้าว่าปทอเกยนั่งเบลอให้โดยฉะนั้นมันจำบ้านเออขนมกาตัวตัวโยนว่าปทอบอดเลยจังนับไปแต่เกยยุ่นหลังหายคือเกยมันเถื่อให้เนี่ยเถื่อจุนจุดจันในยังไงจุนจุดยุ่นในนั่งเกยอัดเถื่อมันท้ายเราทำไรอัดเถื่อจมวยนาวรัสเซียก็เกมันห้ามควาดนาวการ์ดดานออสเตรเลียเกมันบานห้ามควาดแต่กับบรรทัดเกมันเทอร์จมวยเมียนเตคลาคือปู่อเมริกปู่ไอมาจำนวนทั้งไทม์ต่างปีนปู่จันทั้งไอมาโจศาสนากรีกรุปศาสนากรีไฮรูปที่บอลโนเอลตัวเตี้ยจังไม่ได้ทำไมเมียนไอท่าก็มาเชียร์เยอะมาเพียบเพียบนั่งประเทศเกย์คือประเทศเกย์เป็นการหยดดังเชียงโดยสารไอ้ประเทศเก๋คือเกตังกลุ่นเกตาจิมจักเตะคือจิมจักสลบจังเนี่ยได้มารู้นังสลบเก๋คือท่าเกนังชิวเยี่ยมปลาอัตพลบอกเกนังตีนเนี่ยได้มารู้นังสลบนังเอาเชื้อตัดตาบ่าวท้อไปนี่บอกเกนังมันเหม็นเอาเนี่ยมาปีกาวสลบมานังสลบจึงให้ตีนมาจักสลบนังเอาจะเชื้อตามเนี่ยซองเพลงเนี่ยพอดำนามันเอาประเทศขมายอาจจะมันจังยังไม่บรรยมท่าเบียมาไปยังซอยยังมันมีการดังในบ้านจับล้อสวรรค์ยนต์และบ้านจับล้อปีจุ่มเร็วในบับทอบักลุ่นนั้นบ้านจะเทวยังมีปัญหาไม่ได้ท่าเอาไอ้เกบอเต้ทั้งหมดตีนยังบ้านได้ยังจะมาจ้าสกุลจะมาจ้าไปนี่นั่นมันแต่ตกเกย์อัดจังเกย์ตีนเนี่ยได้เมาทั้งหมดโจ้ตะคางเกย์ไปนั่นคือจุดนึกของอย่างนั้นจังมันยังประจำต่างหากตรงเท้าเบียมาปีก็ยังขวักกาอยู่ดังบ้านบ้านบ้านลูกวิตุมวยเทียดจังเลยจุ่มรีบสู้ท่าบาบัพทอบอร์เตมุยนาได้โฮโจมอกมาเยี่ยงตายแต่โยกมอกอ่านวันจึงถ้าตายทั้งไงขามุกพอดปะปอหรือบัพทอบอร์เตในครองสังคมขมายนั่นนั่งเตยจะยังนาได้ลูกอีตูบาจำนวนตีมวยพอดปะปอนั่นจำนวนตีมวยคือนทองทาขมายนั่งเหมือนบานศึกษาสไปน์จนลอยซีจมเราในบัพทอหรือบอกลุงนายไงมีในธรรมะมีในธานักเตะแต่กวาดประรบเธอไปทีบอกเก้กวาดนั่งเหมือนบานสบายจนอีบานที่จมแล้วจะต้องมาทอครูนายนี่บัดซึ่งจะกรมมีนเราบอกเก้โจมากวาดนั่งอ่านมีนไปศึกษาสบายจนอีบอกทอบอกครูนายนี่บานบาลวะไอทีปีอยู่ๆแต่กวาดนั่งโยธาบัดปะทอบอกเก้นั่งยี่บัดปะทอบอกครูนายนี่มาที่ฮอตบอลโจชนามจันบอลโนแอร์บันไดเนี่ยมันโบยิ่งกระทาจีบัดปะทอบอกออเต้คนไทยเราไปกลายมาที่เราไปเรียนบทรบเถื่อนนะโดยเฉพาะคนไทยอยู่ๆเต้ในเยื่อหนึ่งกระทาบัตรทอบัตรเต้นั่งเชียร์บัตรทอมาเยอะฉันอาจจะมาจองให้ได้ทัวร์ไอ้ลบบัตรบางบัตรทอมาเยอะจำนวนที่ใบบัตรทอคลาดได้เบียมันหล่อมีหนึ่งเชียร์ตะปูตะดากาโยลเข้ามาเยอะมือเชียร์โดยเฉพาะนะเรื่องบนโนเอลมาเรื่องบนสองสายนี่เคยนี้ยังโยมาปลาเข้าตื่นดาวยังอดยลยังมาเยี่ยตัวแหลมปองครูนตาในขึ้นเราตอนมีจมูกเอ็ดมีไตปูหันเราตอนมีการกัดกาจาวีปงกระไดอยู่ดามไอเนื้อคลาดรถจอบเนี่ยนะไม่ทราบแต่เรื่องนี้จะเรื่องมวยได้ยังอาโยมาเธอจีเอตีหอบานไอพอปากปอมมาเทียนนั่นคือหนึ่งเธอเอาศาสนาหรือมือกับบัพพอบเกนั่นวีลกศาสนาเยอะนั่นเอาศาสนาเยอะนั่นตุนสาวเด็กชมอันเดือดร้อนปีนบงจังเดียมันเข้าคนเดียวมาได้ปัญไทยายจำยายคล้ายคือนับไปนานเลยเยอะเหมือนจนหลังปีกรึในบ่อปทอบ่อคนไหนได้ล้อโกพองได้ยังเคยอยากเข้ามาเยอะคือเจียประเทศแต่มีนบ่อปทออะไรทอเรื่องมอมให้อย่าโพพองยังมีสามไปสับทั้งไงนี่ก็มีเหมือนตอนบัดบองกันได้แต่ไว้แต่บัดบองผมพอดคือบัดบองทนทีเหมือนนู่น
นกน้องกายเจ็ดดังแต่ตรงนั้นสลับปะบับทอไปนี้นั่งคว้าเนื้อเรียนโซ่แต่บางทีหยิมเราแต่ตรงปัญหานั้นเติบเยิ้งนั่งเหมือนเจอชบ้าอมปีกะลิกะเละหรือมวยกอบายปานในบับทอมาเยิ้งเยิ้งไปตัวจี้โยกอาบับทอนั่งโยมาทัวจี้บอกลุ่นฉะนั้นมันตีแต่ตรงนั้นดักนอมได้ดูพยองบานจมจิ้วจูนใบเหมือนจังนับไปได้ละเนื้อดักนอมนั่งกอดคลายคว้าจังบุญเจ้าบรอดกวาดนั้นโยธาเอาไว้ไว้แต่จิกาเทวกลองเมาด้วยจิกานอมโจนบ่าวทอปะเกนั้นวิจิตรแต่ตรมเต่าตามพัดวิจิตรแต่เข้าวิจิตรแต่มันล้อมันได้ก็โยธากานอมโจนั้นวิจิตรแต่ตรมเต่าให้จะไปได้ยังโยธานั้นวิจิตรแต่ตรมเต่าดูใช่ยังเต่าแต่เลิกกำกาวยังเต่าแต่เทวเหมือนตอนยังเต่าแต่ใจใจอยู่เต่าบ่าวทออันนี้เวียนหนังสายพีเรียวดาวเหมือนเต็มเต่าปฏิฆไม้ยังเมื่อเต่าไปคลาดแต่บอลท้ายังเมื่อเต่าสะตะจันนะสะตะยุนนะเกชีวิตมันของการกบโครงเศรษฐกิจเยิ้งบานเฮยนะกบโครงนโยบายยังบานเฮยกบโครงสบายแล้วก็มากบโครงทางภายในบัพทอติดบ่ยังยังเรื่องบัพทอยังจะต้องรอจัดกำหนดบ่าที่กบโครงเศรษฐกิจยังไงที่กบโครงดินการยังบานมาได้เราไปแล้วบ่ท่านจะเกี่ยวอาจมากบโครงบัพทอไปยังบานเทียบมีในท้าแต่ตรงปัญหานั้นคือเกี่ยวอาจกบโครงจัดบ่ยังบานที่ทำในจัดกำหนดจุดเดียวยังบานเทียบจังเกะกบโครงแตงภายในร่างกายไอ้เกะกบโครงแตงภายในจิตวิญญาณมาอย่างเดียวจังอยู่สุธาตาอนาคตขมายแนวตรังหนาจึงเป็นทางคอนโดวิลล่าไอ้สกาในเกมมาเฟอร์นี่อันนั้นไม่ได้แต่ไม่ได้แต่เกะกบโครงสุดก็ยังมาได้ปัญหาแล้วบอกเกะโยอาว่าปะทออะไรทอนั่งหมกกบโครงอย่างเดียวอยู่สุธาขมายยังสาวได้หายจังมาในทางขมายแล้วจะมีการโยดังสวรรค์โยปะดองทิศหายปิจารณาเบอร์ขลุ่นไอ้ธาตากาตัวปะทอบอเตโจนอนี่มีหนึ่งทัวร์จำนวนอย่างไรคลาดอลประเทศขมายกระเอาแต่ของปีทัวร์ไอ้บับทอบเกนั้นเมื่อที่จำนวนลูกบับทอไอ้ในจงการบับทอไอ้ยังหลุดลีฮันฮอตได้ผมดังส่วนมาบ่าลูกวิตุทัตตายืนหนึ่งมีนวิธีสั้นดำไปตุบสกัดกับเอาบับทอบอตินนั่งโฮโจได้กลุ่มหกมุ่นหนึ่งโฮโจก็เจอแต่ฉลองการการวิจารณาสั้นดำไปแต่ตัวเยอะหรือก็จะบ่ายไปโจคนนี้ตื้ออาจจะเฉียบไปมุดได้ละอ้อหายหนึ่งดับใบยมมอกอันวอร์ดก็กรุบไอ้ทรอปติดตามสมัยปัจจัยกัดปัจจัยบอลนี่จังบ่าสมกุลจิตุเจ้าตัวยังดังไอ้ทากากรุบมาสักมนุษย์นั่งจีเรื่องสำคัญนะมีกากรุบตัวเลือสมมนุษย์นั่งเวียนเวียนกากรุบตัวเลือสักของกาจำเนื้อศาสนาปัจจัยตะปัจจัยเนื้อบอบโยบายเศรษฐกิจสังคมฉบับอันนั้นสันติจิการกระลบสุดมโนไหยยังยังเหมือนบางครามห้ามขวานใดมโนไหยบาร์เตสเลอร์ตระใดขมายนั้นกระลบไปนี่แบบทอเทเตให้ก็เหมือนบางห้ามขมายนั้นเหมือนเอาโจ้กระลบแบบทอก็ได้มีในทางก่อนปัจจัยตามเราทำนั้นนั่นคือบางใจอย่างฉบับปีสุดเลยเพียบลงกากระลบมีจำนวนศาสนาอยู่ตามก่อนปัจจัยเอาไว้ได้สำคัญคือจีดับนอสไรจำนวนทีมวยคือมุ่นแต่นอมโจวบัตทอไอ้มวยมาอ่านบทนั้นขมากูนะแต่ศักษาสมัยยุลอมปีบัตทอนั้นท่าตาบัตทอนั้นมีลักษณะอย่างไม่จีบยังเฟอร์เตอร์แบบงดงงลกับหมกเหมือนยุลอมปีบัตทอที่บ้านจะบ้านวะเวียนหนึ่งเทอร์เยอะนั้นยุลข้อของปีกาปาตาบัตนั้นทีปียังทศวรรษยุลอมปีบัตทอขมาเยอะท่าตาขมาเยอะนั้นมีไอ้คลาดโดยที่ห่อแต่ยังใช่ไหมนั่งตาเวียใช่ไหมนั่งแบบเพียวๆนั่งบนประชุมบันนะบนพิษาโบจีบนมีกระโบจีนั้นตาเวลาเชียงเยอะรวมก็มันรอมันรอเยอะเลยจังนะตั้งแต่วันยนต์ลำปีบัพทอไปยี่ขมายยังสนในบันเพราะว่าสนจะรอเชียงมีที่ทราบว่าเยอะคือเชียงอายกัดมันท้อยรวมก็มันอัดเฟอร์แต่บางวัวบางยังรอยังมีในเตาตะโยไปเกลี่ยตัวที่ห่อท่ายังมีเป็นยังมีเป็นอย่างของตายใหญ่บางเยอะยังตั้งท่าเป็นของตายใหญ่จังมาสั่นเชียงมีนตะโบงไอ้ได้ทำลายมันสมาร์ทยังมันกูโย่ยังนั่นแต่เราโย่ไปบ่อยเยอะจีไปจะหายทำไงเด็กขมายมันเยอะขมายกระทำบอกคุณนายเด็กการนั่งจีดมครูให้บอกเกินจีดมไปจังไอ้บางจีไปสร้างมันโย่จะตกด่านึงไปจะมีนึงคนต้องได้ไปที่สว่างดมครูอะไรแบบดมทมอะไรแบบนี้จีจำนวนมวยจำนวนที่ใบจำนวนที่ใบคือจีจำนวนสายคือประสันบาบาปทออะไรทอนั่งเวลาอ๋อมาไปนี่นั่งอุติหอนะเช่นเวลาอ๋อยังอาโยเวียมาสายซ้อมคนนี้ประโจนี้จมวยนั่งขมานั่งบาปทอขมานั่ง
ปันไตโยเบียมอโจคณีสมาร์ตนักการคณีดับใบเจงดูเจียใบมวยดับมินพอไปยาวโดยที่ฮอทายังนอมโจวันยังนอมโจลบริษัทไทยสเปย์จะดาวมีในแต่บนต่างๆนั้นประชาชนยังโยเบียมออาดับวัดในกรมเต้าเจ้าสำรับสำรู้อะไรอย่างเช่นไอเดียโดยที่ไงบนต่างๆนั้นยังกูไงบนในประเทศไทยนี่ยังกูแต่นักติงกายปุ่มตายติงกัดกัดโดยปุ่มตายนะสมเปียกอดถอยกอดสบายจัดนะยังจะช่วยดอกกุมารกุมภีจุนดีกาไว้ได้ชีวิตจะดอกสังคมในจะสมได้สุดได้จะหลายนึงยังสู้ตลอดให้ล้อมันจะยังจะโยมาชนะดับใบอากาศจะไปย้อนมารับชีวิตมาเยอะให้จุ่มน้อยปีบัวนั่งรถอาบานั่งกูแต่เมื่อปุ่มเรียนนานอนบนโยรอบจีบรอดปีบับทองคนไหนก็มันได้แนวน้องไว้เติร์ดเจ๊ได้ก็เติร์ดเจ๊ก็เติร์ดยูแล้วนั่งได้บริจาคก้อนมันยูก็ตัดเจ๊ได้คือก้อนอดควาลแล้วเปิดแต่ก้อนมันควาลไม่ได้ถ้าก้อนมันบานสักตาบางสิ่งเราจะโตนึงไปนี่แบบทอคลุนไอเนี่ยแบบเซนจีก้อนยูคือก้อนต้องเป็นการควายควาลอะไรอย่างมันเดียวแต่ในประเทศไทยมันจะรอดลำไส้แต่เจ๊ในนั้นก็เป็นมันควาลนกกาได้เอายังบรอบได้ก็มันได้ที่ปัจจุบันจิตวิทยาหมุ่ยลำไส้ยูลำปีแบบทอได้ทอโอเคนั่นเป็นแต่ยูไลบอกเลยละอ๋อประชาชนก็นั่งกัดมันทอยบานในตรงไหนอันนี้คือจุดดำน้ำสายให้จำนวนจะมือที่ได้จะจำนวนจังคลายนั้นอยู่กับจนยืนกับดาวอยู่กับจ้ากับดาวมันเราเลือนั่งบับปะทอบอบอได้ได้ละบับปะทอตรงนี้การนายืนโยมาดักนงคลุนโยมาปรบทเวรอทั้งไงรอคายรอชั้นน้ำมีหนึ่งทเวอ้อยอัติปุลบอบอได้นั้นโจมาจืดเฉลยแต่งนโยบายแต่งเศรษฐกิจสังคมบับปะทอนั้นดอกเบี้ยจงกระเอาจงมาจับพิบจิกขมายอัตราสัญญาจิกขมายมีหนังตราบัดบองมันเต็มดองมันเต็มดองเชียนเต้าโรคกาหลุดหนังกาสามโซนในบ่าวฟ้าขมายบ้านี่คือจำนวนมวยเดียวกูแต่เกิดปีจานาละเงินบ้านบ้าลูกวิตุสมนุจงกระเอาถาตาเนี่ยหน้าได้มีตู้ดิตีของการตบสกัดลุมโฮโจลอยกลุ่มหกในบ่าวปะทอแบบไปในบ่าวตีทั้งบ้านบ้านตีมวยคือคลุนยังฟ้องกันมาดองคือโดยเฉพาะบางเวลาเนี่ยทางยังเจอสตาร์ทเวนจอร์บาลจะบ้านรอปีวัดทอบอเต้ในวัดทอคุณนายนั่งอันเดียนในขณะที่มาแล้วมาปีคือรอท่าปีบาลนาปีบาลนั่งคือกว่าเต่าแต่สวายจอร์ไอบาลจะบ้านรอให้กว่าเต่าแต่สับสายเป็นจอร์ดอนเนตเตย์ลำใบไอบาลจอร์บาลสตาร์ทบาลจอร์ให้ลำใบเชียนตัวดอกาจึงกัดบันทอยหรือมือก็เจ๊สายฟังวัดทอบอเก้ทั้งมาปลาตาอันเดียนไปยาวไอ้จำนวนตีใบเนี่ยได้ทุกการตกสกัดให้นังเดสานั้นกูยืนเตาเชียร์ยิ้มสอบสายเลือกดำกลางว่ามาทอบางยืนนะนับเป็นยังเชียร์ยิ้มสอบสายมาทอบางยืนในมีการจำนวนเตาถ้ามันเตาเนี่ยได้มันเอาเครื่องเตยยืนก็เคยหล่อเกินอายุตามยืนให้ยืนก็อายมีหลักการของการสอบสายว่ามาทอศาสนาไปนี่จะมีรอบางยืนตลอดเกวินอันนี้คือจีเรื่องมวยได้ละตมาตมาเข้มกระทักลุนยืนอันน้ำเชียบาขนาดดักนอมจีไปแทกคือประซองได้จีสถาบันทางศาสนาเนี่ยกูแต่เป็นจุลปฏิบัติรอดนั่นคือในท่าว่ายืนยันจะดับทวารตาอาตรงแบบไปอยู่แบบทวารนั่นคือประซองมีตัวหนึ่งที่สำคัญยิ่งเกย์บ้านประตอบมาที่คือผู้เรียกธรรมดาโดยที่ยืนไงนั่นโดยจีน้ำเชียบาขนาดดักนอมบ้านในมือที่คือกระซวงแบบทวารมีจะสลับแต่ไม่ร้องได้เจียนเนี่ยได้มีนตัวนาทีสำคัญของพจน์องค์การสอบสายวัปปะทออะไรทอขมายนั่งแบบใบอ่อนขมายนั่งปานโยสันกรมตอนรอท้ายยมเคยกระทรวงนั่งเกียร์ยมองค์การสอบสายวัปปะทอขมายนั่งต่อไอบอดเตะดูเจียประเทศนอร์ประเทศชั้นไหนนั่งแตงได้ราคาประตูมาเหมือนตอนปานประจุลขมายในไอ้นั่งไอปานโยไอปานฉบับล้อป้องไอปัญญายังปัญญาต่อเรื่องประจุลบอดเตะนั่งสอบสายไปมันจังวิอัตตอนมีนและกันอามวยตอนที่ยิมเราไอ้ฉบับล้อเนี่ยไปแต่ข้างในมันตอนจุดจุดตายมันจุดห้องยื่นแต่ไปจุดบอดเลยคือเกย์ตัวบ้านโครงการตัวเยอะนะอันนี้จีจุดหน่วยใดก็สูงเปียป้อนครูนายตอลรถถ่ายไปบ้างให้หนึ่งองค์การเปียป้อนมันมนุษย์จะเปียป้อนอันนั้นก็กดกลัวแต่ทัวร์การต่างการในตอนนั้นลำบากทัวร์ยังไม่เอาไอ้การสอบสายแบบทอยเยอะนั้นมันมีในขณะที่ยิมเราที่ยิมเราคือเราต้องท้าเอายังจุดหลายบ้านฉบับแล้วไปยังจุดฉบับยังล้อคือมันจำมาจากสูงสอบสายแต่เป็นยังแต่ล้อคือไปเชียร์ชนไปเชียร์ไปรอบหน้าดังน้อมนั่งกวาดตัดตอนนะคือกวาดสับสายดอกลูนายมาอะไรคือจะจำหน่อยมวยได้สำคัญได้กระทรวงแบบปอนตองโบนอ่านกูประจานอะไรเหมือนมาบ่า
บัตรเปลี่ยนมาในสถาบันมาปอจิตติมิตรีในที่เกิดจำนวนดังดาวในทั้งในกราวประเทศมัดอติปุลวัปทอบอร์ติขนงตรงกลุ่มขมายได้วิพีดาวลูกหองตู้บาคืนไทยมาตอนที่จังหวัดจาพายจังหวัดกระทรวงพลายนกุลนกาตามดานสดับระบบปริมหนึ่งออกคุณผ่องได้ตัดดาวเวคมันระบบยื้อลูกหองตู้ออกคุณจุดเรียบเรียบลูกตู้บ้านบ้านมาสมกุลสมจุดเรียบบ้านI'm
คล้อยเตประท้องก็ชิเกงประกลสิเงเอาอยู่ริมชาอ่องปรีกลุ่มแดงป้องชิเกงทับสายเล็กเตะกุ้งสร้างตะเนตราជុកខ្មែរប៉ុស្តិ៍ជាទីគោរពរាប់អានកម្មវិធីខ្សែរយៈពេល1ម៉ោងបានមកដល់ទីបញ្ចប់ហើយនាងខ្ញុំជេមីនីចនិងសហការីនៃវិទ្យុខ្មែរប៉ុស្តិ៍សូមប្រសិទ្ធពរជ័យសិរីមង្គលជូនដល់ប្រិយមិត្តអ្នកស្ដាប់ឲ្យជួបតែសំណាងល្អសុខភាពបវរប្រសើរនិងជោគជ័យនៅរាល់គ្រប់ភារកិច្ចការងារសូមអរគុណ